기도 관련 추천 서적입니다. 조지 물러의 기도가 전부 응답된 사람. 이 책은 꼭 읽어보십시오. 그리고 이 책은 이런 책을 계속 읽다 보면 와 진짜 기도가 응답되네라는 생각이 자기도 모르게 머릿속에 들어오게 됩니다. 그리고 영의 기도라는 책이 있는데요. 이 책도 제가 꼭 추천드립니다. 그리고 혹시나 나 기도 어떻게 해야 될지 모르겠다 이런 분들은 저 매일 기도라는 책을 사거나 빌리셔가지고 아침이나 저녁에 한 번씩 읽어보시면 좋아요. 저건 기도문이거든요. 그래서 기도를 잘 모르겠다 이런 분들은 기도문을 따라 읽기만 해도 기도가 됩니다. 기도가 뭐 다양한 방식이 있는 것 같아요. 말씀 듣는 것도 기도일 수 있고 찬양을 부르거나 찬양을 듣는 것이나 뭐 운동하면서 하나님 생각하는 것도 다 기도가 될 수 있을 것 같고 혹은 뭐 글을 쓰거나 이런 것도 다 기도가 되겠죠. 중요한 것은 우리가 하나님께 집중하고 하나님과 대화하는 시간인 것 같습니다. 그리고 또 기도 관련 추천 도서로 호흡의 기술, 기도 시작반, 하나님의 임재 연습이라는 책을 추천드립니다. 이 호흡의 기술은 호흡과 집중력이 너무나 큰 관계가 있고 호흡과 뇌까지도 관계가 있거든요. 제가 이제 천천히 호흡하면서 기도를 하는데 이 호흡과 기도가 함께 갔을 때 뭔가 달라요. 집중할 수 있는 것이. 그리고 되게 치유가 많이 일어납니다. 이 책은 약간 뭐 기독교 책은 아니에요. 그렇지만 호흡을 나름 과학적으로 정리한 책이기 때문에 호흡과 관련된 기도와 호흡을 연결시킬 때 도움이 될 수 있는 참고 도서 정도라고 생각하시면 좋겠습니다. 그리고 기도 시작반이라는 책은 기도를 잘 못하는 분들이 어떻게 기도를 하면 좋을지 구체적으로 다양한 방법들을 적어놓은 책입니다. 그 책의 저자가 그 초신자들을 기도 훈련시키는 그런 내용이에요. 그리고 하나님의 임재 연습이라는 책은 기도 고전인데 이거는 24시 내가 하나님께 집중하는 기도에 관한 내용을 다루고 있는 책입니다. 이 책도 너무 좋습니다. 추천드립니다. 자, 그리고 우리는 랩런트들에게, 우리 후대들에게 전도의 모델이 되어야 됩니다. 현장에서 부모가 진짜 전도하는 모습을 봐야 되겠죠. 우리 관계에서든지, 뭐 현장, 직장에서든지 이렇게 전도하는 모델이 돼야 되겠죠. 그리고 아이와 함께 할 수 있는 것은 영혼을 놓고 기도하는 거죠. 기도 대상자 놓고 아이와 함께 기도를 하는 겁니다. 우리는 이제 이런 기도를 해야 되고, 우리 가정에서도 이런 기도를 하고 있습니다. 그리고 자원봉사를 통해서 아이들과 현장 체험하시면 좋겠죠. 세상에는 되게 고통받고 버림받은 사람들이 많습니다. 아동시설이나 노인복지시설이나 이런 곳에 아이와 같이 방문해서 자원봉사하면서 복음도 전하고 또 그들을 위해서 기도도 해주는 이런 것들을 아이들에게 심어주면 좋겠습니다. 요즘의 아이들은 머릿속에 대부분 다 그 성공과 돈에 대한 것들, 외모에 대한 것들이 가득 차 있습니다. 실제 대화를 나눠보면은 교회 다니는 아이들은 좀 다를지도 모르겠지만 일반 가정의 아이들은 대부분 다 그게 목표예요. 그리고 얼마 전 선물조사에서 아이들의 꿈 1위는 건물주라는 게 나왔거든요. 건물주, 유튜버, 인기 있고 돈 많이 벌고 이게 다거든요. 세상의 리더들도 약간 소외받은 사람들에 대한 마음을 가지고 있고 세상을 좋게 만들려는 마음들을 가지고 있어요. 우리 복음 가진 아이들이 그것보다 못하면 안 되잖아요. 그래서 이런 시간들도 꼭 가졌으면 좋겠습니다. 우리 딸과 함께 이렇게 막 어디를 방문할 때가 있어요. 그러면 우리 아내가 꼭 이렇게 아이한테 어디 방문한다? 그래서 이제 우리 같이 기도하자 이걸 해요. 그거 아주 어릴 때부터 했었어요. 한 2살 때부터 뭐 친척집을 방문하든 어디 교육을 가든 우리가 이제 누구누구를 만날 거야. 우리 함께 그들을 놓고 기도하자 이런 걸 했었거든요. 이게 별거 아닌 것 같은데 아이에게 큰 영향을 미치더라고요. 알게 모르게 전도자라는 정체성이 전달이 됩니다. 그래서 현장의 전도 체험을 저도 했습니다. 현장에서 이거를 체험하고 안 하고가 너무 커요. 예전에는 저는 막 뭐랄까 이 전도에 대해서 약간 부끄럽고 막 그랬거든요. 근데 주변에서 함께 전도하는 사람들과 전도를 통해서 역사가 일어나는 변화가 일어나는 것들을 보면서 야, 이 전도라는 게 정말 너무나 엄청난 거구나 체험을 하게 됐던 것 같아요. 그래서 전도에 대한 생각이 많이 바뀌었던 것 같습니다. 우리 아이들에게 이걸 전달해 줘야 됩니다. 전도와 선교에 대한 책을 추천드릴게요. 복음에 미치다. 이거는 한국에 복음이 들어온 내용이고 너무나 추천드리고요. 이 닥터홀의 조선 회상인데 이 책도 너무 좋아요. 좀 두껍기는 하지만 꼭 강추드립니다. 이 눈물이 날 수밖에 없는 내용입니다. 아마 두 책 다 아마 그런 책이고 또 추천드릴 만한 건 복음에 미치다를 읽고 나시면은 그 선교사님들 모여기 있는 양화진에 꼭 한번 가보시기를 추천드립니다. 아이들과 같이 읽고 그리고 포럼하고 그 아이를 데리고 가서
이 복음이 어떻게 이 흑암의 땅에 들어왔는지 보여주시면 좋겠어요. 많은 피해 그런 대가가 있었죠. 그리고 산비라는 책은 중국의 소수민족을 전도하신 선교사님의 얘기인데 너무나 이 책도 좋아서 추천드립니다. 자, 그리고 많이 고민을 하고 있는 것이 우리가 이제 독서와 미디어죠. 요즘 특별히 그렇죠. 차단이냐 제한이냐라는 것인데 일단은 아주 어린 시절에는 차단이 좋은 것 같습니다. 뭐 전문가들마다 의견이 달라서 정확하게 뭐라고 말할 수는 없겠지만 적어도 2살에서 3살까지는 좀 차단이 좋을 것 같고요. 그 다음부터는 이제 제한이 필요할 것 같아요. 이거를 방치하는 용어로 많이 쓰거든요. 그러니까 부모님들이 아이들한테 이걸 무작정 전달해 줘버리면은 그냥 뭐 이거 줄 테니까 네 마음대로 해. 이거는 저는 우리 딸이 6살인데 이걸 안 해요. 핸드폰이나 이런 것들은 필요한 것만 부모가 보는 데서 딱 부모만 이렇게 딱 정해서 보여주거든요. 그 외에 자기가 그걸 가지고 노는 시간은 없습니다. 왜냐면 뭐 타고 엄청나게 나쁜 컨텐츠들도 많아요. 좋은 컨텐츠들도 많지만. 그래서 좀 제한을 해야 되고 더 큰 문제는 이게 자극의 강도입니다. 요즘에 나오는 컨텐츠는 너무 재밌어요. 유튜브 보면 정말 막 순간적으로 엄청 웃기고 재밌고 자극적인 영상들이 넘쳐나요. 그런데 여러분 생각해 보세요. 조미료가 가득 들어간 음식을 계속 먹으면 야채 맛이 안 느껴집니다. 야채에도 단맛이 있거든요. 근데 조미료를 계속 먹고 설탕을 많이 먹으면 야채 먹으면 야채는 쓰기만 해요. 근데 조미료나 이런 걸 안 먹고 야채를 자꾸 먹잖아요. 그러면은 단맛이 나요. 이게 뇌를 자극하는 게 요즘의 미디어들은 너무 강해가지고 MSG와 같습니다. 이걸 계속 강하게 해버리면 좋은 컨텐츠들, 즉 복음적인 컨텐츠들, 수직적인 문화들, 이것이 재미가 없는 거예요. 왜냐면 저쪽이 너무 세거든요. 그래서 이런 부분 때문에 저는 제한이 많이 필요하다고 생각합니다. 그래서 세상 문화의 자극의 강도는 뇌 호르몬을 변화시킨다고 저는 읽었어요. 그래서 생각하지 않는 뇌를 만듭니다. 이걸 100% 차단은 저도 반대합니다. 3, 4살, 이제 4살 정도 됐으면 조금 쓰게 해줘야 되고 필요한 앱들도 있을 거예요. 그런 거 가르쳐 줘야 되거든요. 그렇지만 이걸 무작정 던져주고 네 마음대로 해? 제한 시간 없이 이것은 하시면 안 돼요. 뇌가 망가지게 돼 있어요. 자, 그래서 이 뇌가 너무 중요한데 뇌에서는 전두엽이라는 부분, 저희 이마 앞부분에 있는 뇌죠. 여기가 인지, 절제, 계획, 예측, 조직 등 사고력, 그러니까 인간적인 그런 생각들, 고차원적인 사고를 하는 부분인데 그죠? 연구 결과에서도 이 스마트폰을 어릴 때 너무 많이 하면은 이 전두엽이 얇아진다라는 보고가 있습니다. 물리적으로요. 저 같은 경우도 예전에 TV를 많이 좋아해가지고 완전 중독이었다가 회복이 된 케이스예요. 근데 이게 이 과거의 저를 제가 한 번씩 생각하면은 정말 아무 생각 없이 살았다 이런 생각이 들어요. 복음을 붙잡고 이걸 중독을 벗겨내니까 너무나 행복한 거 있죠. 그래서 어릴 때부터 이 생각할 수 있도록 뇌의 힘을 길러주셔야 돼요. 그 뇌의 힘을 길러주시려면 책을 많이 읽어주시고 부모님이 목소리로 아주 어릴 때부터 좀 많이 읽어주시고 이 읽어주는 건 사실 초등학교 글을 읽을 수 있는 나이에도 부모님이 읽어주시는 거 좋습니다. 유대인 같은 경우는 가족들이 둘러앉아서 책을 번갈아 가면서 낭독해서 읽기도 해요. 그리고 그걸로 포럼하고요. 그래서 걔네들은 미국에 좋은 대학에 들어갈 수밖에 없어요. 왜냐하면 부모님이랑 어릴 때부터 같이 책 읽고 그걸로 포럼해가지고 대학교 면접 시험이 부모님과 포럼하는 것보다 쉬웠다라는 유대인들 기사를 읽은 적이 있거든요. 그래서 아주 어릴 때부터 여러분들 부모님도 공부를 하셔야겠죠. 그래서 언약 잡고 도전해 주셨으면 좋겠습니다. 그러니까 뇌의 힘을 기르는 거, 독서와 저는 기도, 호흡과 함께하는 기도, 그리고 운동 이렇게 생각하거든요. 음악까지 있겠네요. 4가지. 독서 관련 추천 도서는 스마트폰으로부터 아이를 구하라. 이 책을 읽으시면 좀 이제 구체적으로 이 아이들에게 이 스마트폰을 내가 어떻게 해줘야 될 것인가 여기 좀 답이 나올 거고요. 그다음에 리딩으로 리드하라. 어떻게 읽을 것인가 라는 책들 다 추천드립니다. 다 좋은 책들이라서 시간 없어서 길게는 말씀 못 드리겠고요. 그리고 세계 명문가의 독서 교육이라는 책도 너무 좋습니다. 이 세계적인 명문가들이 다 독서를 해요. 신기하죠? 그 리더들을 기르려면 다 독서를 하더라고요. 그래서 그 책이 있고 거기에 관련된 책이니까 읽어보시고요. 세계 명문가의 교육이라고 해서 이거는
뭐 독서를 포함해가지고 여러 가지 것들을, 이 명문가들을 만들어내고, 보시면 빌 게이츠도 보이고 뭐 다 보이시죠? JF 케네디 다 있습니다. 그리고 이제 공부머리 독서법이라는 책도 한번 읽어보십시오. 아이들에게 책을 많이 읽히셔야 되는데 너무 재미없는 책보다는 좀 재미있는 책을 많이 읽혀라. 그러기만 해도 아이들이 그 학습 능력이 올라간다. 근데 이거는 과학적으로 사실이에요. 책을 읽을 때는 전두엽이 활동을 하거든요. 책을 읽을 때, 기도할 때, 운동할 때 이 전두엽이 활성화됩니다. 음악할 때도 그렇고요. 자, 그래서 우리는 우리 가족만의 문화가 있습니까? 라는 질문입니다. 유대인들은 이 가정의 문화를 가지고 있어요. 보시면은 저렇게 전부 다 책을 딱 이렇게 식탁에서 이렇게 하죠. 밥상머리에서부터 책과 포럼, 대화가 있는 겁니다. 자연스럽게 가족이 둘러앉아서 언약이 전달되고 말씀이 전달되는 거죠. 여기는 유대인의 대학인 예시바입니다. 예시바에서는 뭘 하냐면은 이렇게 그 짝을 만들어주죠. 짝끼리 저기 탈무드를 가지고 서로 토론을 하는 거죠. 사실 약간 말다툼을 하는 겁니다. 그걸 하부르타라고 하죠. 유대인들은 이런 교육을 아예 그냥 시스템으로 만들었어요. 수천 년 동안 탈무드, 회당, 예시바, 랍비 제도, 절기, 옷, 음식 뭐 이런 것들이 다 언약을 전달하는, 말씀을 전달하는 문화로 만들었습니다. 이걸 아예 습관으로 만들어서, 문화로 만들고 습관으로 만들어서 각인시키고 뿌리시키고 체질로 만들어서 수천 년 동안 나라가 없이 방황했잖아요. 근데 나라가 없이 방황했는데 민족이 남아있고 그 다시 나라를 세운 나라는 유대인밖에 없어요. 역사상. 흩어진 민족들은 다 어딘가에 흡수되고 사라집니다. 그 가까운 데로 치면은 중국에 보면은 예전에 이제 청나라가 있었죠. 청나라는 만주족이 세운 나라인데 청나라는 중국에 흡수돼 버렸어요. 만주족 남아있긴 하지만 그 문화는 다 중국 걸로 바뀌었죠. 그런데 유대인들은 그걸 지키고 이 성경을 전달했죠. 이게 하나님의 은혜인 것 같습니다. 유대인들이 가진 박해 속에서도 이렇게 전달했기 때문에 우리가 이 성경을 볼 수 있는 거죠. 우리는 이들을 따라가야 되는 것이 아니라 하나님이 성경에 적어놓은 걸 따라가야 되는 겁니다. 유대인을 베끼자는 게 아니에요. 그래서 우리는 복음의 문화를 재창조해야 됩니다. 함께 만들어가야 되죠. 그건 부모의 사명이고 우리 모두 공동체의 모든 기독교인의 사명이 아닐까라는 생각을 해봤습니다. 예배 문화, 가정 예배를 드리셔야겠죠. 성경 구절 보면 사도행전 5장 42절에 그들이 날마다 성전에 있든지 집에 있든지 예수는 그리스도라고 가르치기와 전도하기를 그치지 아니하니라. 네, 우리가 해야 할 것입니다. 그 예배를 드리는 게 쉽지는 않습니다. 지속이 가장 중요하고요. 그러니까 뭐 너무 완벽하게 잘하려고 하지 마시고 아주 쉽게 해주세요. 그 어린 시절을 생각해 보면은 되게 지루했었어요. 가정 예배 드리는 게. 그래서 우리 가정에서는 즐겁게 하자라고 해서 아이와 즐겁게 예배를 드립니다. 뭐 그림을 그려서, 아이는 글자를 모르니까 그림을 그려서 이렇게 하기도 하고 아니면 5분 짧게 예배 드리기도 하고 뭐 성경 이야기를 좀 재밌게 이렇게 얘기를 하기도 하고 그런 식으로 하고 있습니다. 그리고 이게 잘 안 되기 때문에 이 습관 달력이라는 게 인터넷에 검색하시면 나오거든요. 그래서 이런 걸 하나 뽑으셔갖고 냉장고에 습관 달력 딱 뽑으시면 저기 1번부터 66일 보통 돼 있어요. 그래서 할 때마다 이렇게 도장이나 사인을 하시고 이거 우리 다 채우면은 뭐 롯데월드 가자 뭐 이런 거 하시면 좋죠. 네, 아니면 이거 우리 예배 이렇게 66일 동안 지속하면은 가정 예배 지속하면 뭐 어디 놀러 가자. 뭐 사줄게. 뭐 사줄게보다는 어디 놀러 가자 하는 게 좋아요. 가족들과 함께 즐겁게 할 수 있는. 아주 좋은 음식점에 가신다던가 아니면 여행을 가신다던가 그렇게 해가지고 기념하면서 이 예배를 축제로 만들어 주셨으면 좋겠습니다. 그리고 우리에게도 그 유대인들의 세절기처럼 절기가 있겠죠. 각종 훈련이라던가 집회라던가 뭐 교회 수련회라던가 이런 것들을 통해서 이 예배 문화를 계속 만들어 가야 됩니다. 그리고 뭐 이제 교인들끼리 지금은 코로나라 좀 힘들긴 하지만 교인들끼리 좀 모여서 이렇게 말씀을 나누는 시간을 가지는 것도 좋겠죠. 같이 놀기도 하고. 그리고 선교 문화를 만들었으면 좋겠습니다. 선교 여행을 좀 추천드립니다. 이제 코로나가 언젠간 풀리겠죠. 그리고 독서, 선교에 관한 책, 그리고 선교사님과의 만남인데 특히 여행을 통해서 우리 가정은 여행할 때 꼭 선교지로 가려고 해요. 그리고 현지에 있는 선교사님을 만나면 너무나 다르더라고요. 그냥 해외여행은 재미가 없어요. 근데 가서 선교사님 만나고 현지 얘기 듣고 현지의 상황을
그 영적인 눈으로 바라보고 오면은 이게 너무 좋더라고요. 그래서 아이들과 이런 여행들을 우리 이제 풀리면은 꼭 가셨으면 좋겠습니다. 그래야 현장을 통해서 사명을 발견하고 기도 제목을 발견합니다. 솔직한 저의 마음으로 여행 선교지에 가기까지는 전 선교가 가슴에 담기지 않았었어요. 저는. 근데 선교지에 갔다 오니까 너무나 많은 것들이 담기더라고요. 세계보고만 언제 될까요? 제가 대만 여행을 우리 가정이 갔었는데 갔다 오고 나서 계속 마음에 품게 되고 이 대만을 통한 중국 보고마까지 생각을 하게 되고 그러면서 이제 만남과 응답의 연결들이 되어지는 것들을 좀 체험을 했었습니다. 세계명문가의 자녀교육법 아까 나왔죠. 이 세계명문가의 자녀교육법의 핵심은 이겁니다. 독서와 여행 그리고 인간관계거든요. 유대인들은 이걸 다 하고 있습니다. 그리고 전도 문화죠. 아까 말씀드렸다시피 대상자 놓고 함께 기도하는 시간. 모든 만남과 사건을 놓고 함께 전도 관점으로 기도하기. 전도 전의 기도는 고지를 점령하기 전에 폭격하는 것이다. 흑암의 세력이 있거든요. 그래서 누구 한 영혼을 찾기 위해서는 우리는 흑암과 전쟁을 해야 되는 거예요. 그러면은 당연히 폭격을 해야죠. 원래 전쟁할 때는 그 상대방 군대가 있는데 폭탄을 떨어뜨려 놓고 가서 이렇게 점령하는 거예요. 힘을 약화시켜 놓고. 그게 기도거든요. 그래서 꼭 우리 아이들과 후대들과 함께 기도하면서 준비를 해주셨으면 좋겠습니다. 그리고 제일 중요한 것은 자녀의 친구를 초대해서 복음을 전했으면 좋겠어요. 그냥 파티라던가 생일 때 혹은 이렇게 불러서 아이들에게 복음을 전하고 그 아이들을 계속 이렇게 양육을 하는 것도 중요하겠죠. 세상의 친구들의 영향이 두려워 혼자 놀면 왕따가 되고 자녀의 친구들까지 보호해줘라. 아이들 불러놓고 맛있는 것도 주고 복음 전해라. 무리 중에 제자가 있습니다. 여러 명의 아이들을 초대해서 복음을 전하면 그 중에 다 제자는 아니겠지만 한두 명의 제자가 있을 수 있거든요. 그 한두 명의 제자가 또 문이 되어지고 이렇게 우리는 우리 아이들을 주변을 복음 가진 사람의 공동체로 만들 수 있는 게 부모님이 또 할 수 있는 최고의 축복이 아닐까 그런 생각을 해봅니다. 그리고 이제 더 중요한 거 포럼 문화죠. 주입식 교육이 아니라 질문하는 교육을 하셔야 됩니다. 이거는 어디 학원에 가서 해결할 수 있는 게 아니에요. 논술학원 많이 보내시는데 논술학원, 스피치 학원을 보낸다고 이게 해결되는 게 아니라 부모님이 하셔야 돼요. 24시간 이 아이랑 있고 이 아이를 가장 잘 아는 부모님이 이 아이한테 필요한 질문들을 던져주시고 그리고 부모님이 기도하시면서 답을 해주시고 함께 책을 읽거나 공부를 하면서 답을 찾으셔야 됩니다. 세상의 문화에 대해서 부모님과 함께 재해석하는 훈련이 꼭 필요합니다. 최근에 동화책을 아이에게 읽어주고 있는데 이거 사실은 읽어주기 싫은 책을 이렇게 도서관에서 빌려왔어요. 너무 빌리고 싶다 그래서. 그런데 너무 읽어달라니까 읽어는 준단 말이죠. 근데 읽어주면서도 이걸 계속 이제 재해석하는 훈련하고 있습니다. 아주 어릴 때, 3살이 아일 때는 이런 책은 보여주지도 않았고 지금은 이제 한 6살쯤 돼서 이제는 좀 세상적인 책들도 보긴 하지만 그걸 보면서 이건 잘못된 거야? 뭐 이런 것도 있어요. 공주책에 보면 제일 많이 나오는 게 첫눈에 반하는 거잖아요. 그래서 이제 막 아이한테 가르치면서 첫눈에 반하는 거 이런 거 없어 이렇게 얘기해주고 이건 다 가짜야 첫눈에 반해서 결혼하면 큰일 나 이런 얘기도 해주고요. 벌써 그런 얘기도 해주고 있습니다. 독서하면서 생각을 나누는 훈련 해주시면 좋고 붙잡은 말씀을 적용해서 응답을 나누는 훈련 고민과 문제를 함께 복음의 관점으로 재해석하는 훈련 아이들도 이제 학교를 다니고 이러면 되게 문제가 많거든요. 특별히 이제 교우관계 이런 부분에 대해서 부모님이 관심을 가려주시고 이렇게 너무 강압적인 이런 것보다는 들어주고 같이 기도하면서 답을 찾는 훈련들을 해주시면 좋을 것 같습니다. 그리고 아이가 집안일을 할 때 아이도 같이 참여시켜주세요. 이게 책임감과 리더십을 기르는 훈련입니다. 그리고 아이도 공동체, 가족의 일원이기 때문에 일을 해야 됩니다. 가정의 일을 해야 돼요. 공부만 하면 돼. 이런 거는 절대 하지 마십시오. 왜냐면 이게 공동체예요. 함께 뭔가를 나누고 같이 짐을 지고 같이 의논하고 앞으로 나아가고 하나님께 같이 기도하면서 이게 언약의 가정이기 때문에 아이와 함께 가정의 중요한 일도 결정하고 아이가 좀 크면요. 아주 어릴 때라도 좀 더 많이 물어보고 결정하게 해주면 더 좋고요. 자, 이제 끝이 다 왔네요. 우리는 서밋을 키워야 됩니다. 정상이죠, 정상. 그럼 좀 약간 그런 높은 마음을, 이 높은 생각을 가지셨으면 좋겠어요. 우리 후대들이 진짜 세상을 바꿀 후대, 이거 내가 키웠으면 좋겠다. 우리 가정이 그 세상이 바꿀 후대를 키우는 가정이었으면 좋겠다. 이걸 언약으로 좀 붙잡으셨으면 좋겠습니다. 독수리는 멀리 납니다.
근데 독수리가 되려면 여러분도 아시겠지만 독수리는 저기 뭐 어린 새끼를 높은 둥지에서 이렇게 밀어서 이렇게 날개 연습을 한다고 하죠. 그리고 독수리는 이렇게 뭐지? 이 불인가? 부리가 이게 뭐 이렇게 약해지면은 이거를 자기가 스스로 이렇게 없애가지고 다시 강한 부리, 새로운 부리를 나게 만들죠. 이게 되게 강인한 동물인데요. 우리는 이 독수리 같은 후대를 키워야 됩니다. 이 말은 혼자서도 이 복음을 누릴 수 있는 후대. 즉 어디에 가서도 혼자 기도할 수 있고 예배할 수 있고 전도할 수 있고 예, 살아남을 수 있는 후대를 키워야 돼요. 그 병아리는요 너무 약하잖아요. 그 닭장 안에서 병아리처럼 아이를 키우시면 안 돼요. 바깥에 나가서도 독수리처럼 날 수 있는 강인한 후대들을 키우셔야 됩니다. 그래서 고난이 오면 이 고난을 역이용할 수 있는 후대를 키워야 돼요. 고난에 허우적대는 사람은 삼류이고 고난을 참고 견디는 사람은 이류이고 고난을 즐기는 사람은 인류입니다. 독수리는 하늘을 날면서 강풍이 불어오면 그 강풍을 역이용해서 더 높이 날죠. 그래서 우리는 또 깊이가 있는 후대를 키워야 됩니다. 복음의 깊이, 영적인 깊이가 있어야 되죠. 그래서 구별된 자, 나시린으로 아이들을 키우셔야 됩니다. 세상의 문화에 완전 찌들어서 세상과 똑같은 생각을 하거나 세상과 똑같은 모습으로 사는 아이들을 키우시면 안 됩니다. 세상을 알아야 되고 그들과 어울려 줄 수는 있지만 분명히 내면이 다른 그런 후대를 우리는 키워야 됩니다. 그리고 반석 같은 후대를 키워야 됩니다. 이 반석이라는 말은 흔들리지 않는단 말인데 이 세상에 어떤 뭐 복잡한 이론들이나 문화가 와도 흔들리지 않고 세상을 바로 볼 수 있는 영안이 열린 후대를 키워야 됩니다. 그리고 우리는 이해하고 기다려주고 수용하고 함께하는 능력이 있는 후대를 키워야 됩니다. 요즘 같은 아이들은 참지 못하죠. 여러 가지 나쁜 사고들이 많이 일어나잖아요. 그래서 우리 후대들은 절제할 수 있고 기도하면서 기다릴 수 있어서 그리고 상대방을 수용해 줄 수 있고 살릴 수 있는 그런 능력이 있는 후대로 키우셔야 됩니다. 너무나 많은 우발적인 화를 참지 못하는 범죄들이 많이 일어나고 있어요. 이게 지금 세상의 트렌드인 것 같아요. 마치 너무 최근에 뉴스도 많이 났잖아요. 그래서 진짜 이 다른 후대들을 우리는 키워야 됩니다. 배려하고 사람을 살리는 후대를 키워야 됩니다. 필리핀에 쓰레기 마을이라는 톤도라는 쓰레기 마을이 있는데요. 여기에 톤도 러브센터라는 교육센터가 있습니다. 이곳의 아이들은 평균 80점입니다. 집은 극빈층이에요. 밤에 불을 켤 수도 없는 집들이 거의 부지기수인데 이 마을의 아이들이 평균 80점을 받고 필리핀에 있는 명문대학에 들어갑니다. 근데 어떻게 애들이 이렇게 공부를 잘하냐? 이거는 이 톤도 센터를 만드신 기독교인 원장님의 기도와 선생님의 사랑도 당연히 있지만 이 아이들이 좀 특이한 게 있어요. 공부할 때 뒤떨어지는 친구가 있잖아요. 진도를 안 나가요. 어떻게 하느냐? 진도를 안 나가고 선생님도 가고 혹은 옆에서 친구들이 그 잘 모르는 친구를 돕습니다. 이해할 수 있도록. 그리고 걔를 이해시키고 난 다음에 또 진도를 나가요. 함께 동반 성장하는 거죠. 우리는 어떤가요? 너는 모르든 말든 나만 앞서 나가면 돼. 이런 후대를 키우고 있지는 않나요? 야, 걔는 못해도 되고 너만 잘하면 돼. 라고 하고 있지는 않나요? 한국은 그러고 있는 것 같아요. 그래서 너무나 많은 영적인 문제들이 벌어지고 있는 것 같습니다. 그리고 우리 후대들은 나 건물주 돼서 나 행복하게 살겠다 이게 아니라 세상을 더 나은 곳으로 만드는 후대들을 키웠으면 좋겠습니다. 유대인들은 사업과 직업과 연구 등의 목적을요, 하나님과 함께 이 세상을 더 좋게 만드는 것이라고 생각합니다. 그들이 사업을 할 때, 연구를 할 때는요, 내가 좋은 거 해서 멋있게 해야지 뭐 이런 것보다는 내가 지금 하나님의 창조 사역에 동참하고 있어. 그래서 난 세상을 더 좋은 세상으로 만들 거야 라고 연구를 하는 거예요. 그래서 얘네들은 노벨상이 많이 나와요. 공부를 할 때 목표치가 이미 달라요. 그래서 여기 보시면 창세기 2장 15절을 보면 여호와 하나님이 그 사람을 이끌어 에덴 동산에 두 그것을 경작하며 지키시게 하시고 하나님께서 에덴 동산을 다스리고 일하게 하셨어요. 경작하게 하셨어요. 돌보게 하셨거든요. 그래서 우리에게는 이 사명도 있는 거예요. 세상을 잘 돌보는 거, 세상을 더 살리는 거. 이것이 우리 기독교인의 사명입니다. 그리고 원리스 하는 거죠. 톤도의 아이들처럼. 우리 아이들이 서로를 돕고 이끌어주고 밀어주고 이렇게 함께 할 수 있으면 그건 최고의 후대가 아닐까 생각을 해봅니다. 그다음에 칼비트의 자녀교육법 있습니다. 그리고 칼비트의 공부의 즐거움, 가장 낮은 데서 피는 꽃, 부모라면 유대인처럼
뭐 이런 책들도 추천을 드립니다. 네, 이제 마지막입니다. 예수께서 대답하여 이르시되 첫째는 이것이니 이스라엘아 들으라 곧 우리 하나님은 유일한 주시라. 내 마음을 다하고 목숨을 다하고 뜻을 다하고 힘을 다하고 다하여 주 너희 하나님을 사랑하라 하신 것이요. 둘째는 이것이니 내 이웃을 내 자신과 같이 사랑하라 하신 것이라. 이보다 더 큰 계명은 없느니라. 예수님께서 한 청년에게 가장 큰 계명 두 가지가 무엇이냐라고 물었을 때 예수님께서 대답해 주신 말씀입니다. 하나님을 사랑하고 그 다음에 이웃을 사랑하고, 이것이 우리 부모들에게 그리고 우리 후대들에게 주신 말씀이라 생각하시고 이런 언약을 전달해서 아이들을 키워주셨으면 좋겠습니다. 자, 이제 끝이 났는데요. 오늘 배운 것, 느낀 것, 실천할 것들을 한번 생각을 해보셨으면 좋겠고요. 배운 것은 뭐냐면 내가 모르는데 새롭게 알게 된 것이 배운 것이고요. 느낀 것은 이런 느낌, 이런 깨달음이나 이런 느낌이 있었다. 혹은 이제 실천할 것이죠. 실천할 것은 뭐냐면 내가 이거를 들으면서 나 이건 한번 해봐야겠다. 뭐 예를 들어서 이제부터 아이들과 한번 낭독해서 책을 읽어봐야 되겠다. 뭐 이런 생각들 드셨을 수 있잖아요. 그래서 그런 부분에 대해서 얘기를 해주실 분이 계시면 해주셨으면 좋겠네요. 네. 혹시 해주실 분은 자유롭게 이거를 마이크를 키시고 한번 해주십시오. 너무 길었나요? 교육은 마치도록 하겠습니다. 네, 혹시나 뭐 의견이나 이런 것들이 있으시면은 카톡방에 남겨주십시오. 감사합니다.